อาตนาโดนนี่นะท้องงายชาวเซนนี่ก็จะได้กระทำตัวอย่างเสียพี่นี่เอาหน้าวิจารณ์กูเย่นะท้องเสียเสกุนี่ส่งละคนนี้จะทำเรนี่ชาวเนติตาจีเมียงกูมีอยู่เนี่ยตาดนาเอ็นยี่จิบุวุญิธานะตาดนาเราท้องกับจำบ่ายอุศิธานะสุดที่ริเบมันเราด้วยเสียงจิบับยุโรอดี ตาดนาปูซามยามิงลาเดียลูดอทูดมาตุเบขันนาไนซีวัยเด็กดูในดีเอทีโฟกุมาเชจาวเซนตุงเอจิมยาอีอเมดาดานาตมาดานาอาเชพีฮอจาอัตโตมาทีมยันดุอีมาเดียสกามยาอปัยคนเซจาวเดียดิตนาโด ดีนี้จะรับได้เป็นข้านาโกชิวโนตะคินชินามยาพยายมหากรุณาโกอายุยูกาติจูเพศโสอันโตโอนันนาปนามะอาดิดะกาถาโกยุสุปุโสเจพิสัตติญาญาโยกัมปังกอดีฮิบิยะเปมียังกาลังกรณ์โดดีดุกะรานิ เครังเกโดโลกาหิดายานาโทนโมมากรุณิกาตัตตาโยนาโทวินิยะญาสวาตัตตวาอิฉันนาสีบาลุลาดองดะกุมบองคาเดพิณาทามีญาจิสินโนมยะพยาดี กบังกอดีฮิบิกรีกว่าอเยด้วยดินชาดูเพียงนอเลอาเบมียันยิ่งด้วยดินดาพบยาจึงอาเมสวรรค์ในมาโดกาลังลีอาดินเชยดินิกว่าสีจานโอกาลับเปลโลโลกาฮิดายาตัดดาโลกาอีจูสีบาโลงาอดีตโลกเอรานิโอซาอันเดชเลเองา มิดาจีมาตมีตาเนนเตทาเสนิสัญญีหูเจดีท้าเวงาเดอสุลงเขยโนมุโรโกกรอนโดพยาพิยันยิ่งจงกุอาตุโดมุยาดีพิเวเขยดันเลชิมยันลงอาเตสงเนยนลงเสวังกุรอยเปมันยันโนกระดาบวัดดานันจิพัมยาสวายอดมุเกยาชาลีบี มหากรุณิกันตัตตเดวามยาเยวตาเกตุตนาชิกิมากรุณาเสมชิดอมุโดดันตนาตัตตวินิยามยาสวัตตวาอิฉันนาสีบาลุลาดองดะกุมบองคาเดพิณาธามีญาทุชิโนมยะพยาอานโมโยติปยองปยมังโกลโยวิ กรอยโยจูสิโคจินีอัตุเบเวดูเซนสิเมตุยพิมาสีเดดีมาดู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 มาด
Tamushire. Sagamyagu, Jojala, Bukuriha. Tamushire, Bukuri, Webshit. Tamushire, Bukuama, Tamushire, Sagau, Pione, Sura, Doga, Bawa. Yes, of Yahoja Somare, Tidanaroriha. So, Ama, Adibian, Lekayame, so Amari, that's it. Cooking a biomese, a drink or a meal of me. Let rich in the only yard. I go at a pupi, line at Janome, cigar, if you do. Pinya, she's a galo, Sureniama. To choose a garia. Line at
တကယ်လိုင်းနာကျင့်သုံးရင်တကယ်လိုင်းနာတဲ့ပုဂ္ဂိုလ်မှာကောင်းကျိုးချမ်းသာတွေရနိုင်တယ်ဆိုတာထင်ရှားတယ်ပေါ့။ယသဗျာစကားတော်တွေဟာတော့သူကဆုံးမဩဝါဒတိုင်းလိုင်းနာကျင့်သုံးမယ်ဆိုရင်တကယ်အကျိုးတရားမှုဖြစ်တယ်လို့ဆိုတယ်။တချို့စကားတွေကလိုင်းနာကျင့်သုံးတော့လည်းပဲအကျိုးတရားမှုမရှိဘူး။ ဒါဆိုဗျာရဲ့ဆုံးမစကားတွေကတော့အဲ့လိုပေါ့လိုင်းနိုင်ရင်လိုင်းနာသလားအကျိုးတရားမှုရှိလာတယ်ဘဝမှာလူတိုင်းလူတိုင်းလိုအပ်ချက်တွေကိုစဉ်းစားကြည့်မယ်ဆိုရင်ဘဝကြည့်ဘဝတိုးတက်ဖို့အခြေခံတရားတွေနဲ့နိဗ္ဗာန်ရောက်ကြောင်းတရားတွေဆိုတာအတူတူပဲ နိဗ္ဗာန်ရောက်ကြောင်းကတခြားဘဝမှာကြီးပွားတိုးတက်ခြင်းအကြောင်းကတခြားလို့အခြေခံမှမရှိဘူးလူကောင်းသူကောင်းဖြစ်အောင်ကျင့်ကြံကြိုးကိုအထောက်တဲ့အသည့်လို့ဆိုတဲ့အာလူတွေလိုင်းနာကျင့်ကြံရမယ့်ကိုချင်းတရားပဲဖြစ်တယ်မြတ်စွာဘုရားက လူတွေလိုင်းနာကျင့်ကြံရမယ်ကိုချင်းတရားနဲ့ပတ်သက်ပြီးတော့ဘာကိုအခြေခံပြီးတော့ဟောတယ်လဲတချို့ဘာသာတွေကြတော့လူတွေရဲ့ကိုချင်းတရားကိုဘာနဲ့ထိမ့်ပြီးတော့ဟောတယ်လဲဆိုတဲ့အခါမှာစဉ်းစားကြည့်မယ်ဆယ်ဖရာသခင်ဖန်ဆင်းတာဆိုတာကိုလက်ခံယုံကြည်တဲ့ဘာသာဝါဒတွေကလောကမှာများတယ်ဒါကို ဣตระနေမနဝါဒလို့ခေါ်တယ်ဣตระဆိုတာကော့လောကကြီးကိုဆိုရတဲ့တကူရှင်ကြီးအဲတကူရှင်ကြီးကဖန်ဆင်းတာနေမနလောကလူပုံကြီးကမ္ဘာလောကကြီးတစ်ခုလုံးနဲ့သရဝါးတွေအားလုံးကိုတကူရှင်ကြီးကဖန်ဆင်းတယ်လို့ယုံကြည်တာ ခရီးတာကိုလက်ခံတယ်အဲ့ဒီဘာသာဝါဒအများစုပဲလောကမှာ creator ဆိုတဲ့တကုရှင်ကိုလက်ခံတာတော့သူတို့ရဲ့ကိုချင်းတရားထိမ့်သိမ့်ပုံကဘလို့ထိမ့်သိမ့်တော့ဆိုဖျားကြိုက်တယ်မကြိုက်ဘူးဆိုတာနဲ့ထိမ့်တယ်ဒါလဲမင်္ဂနဲ့လမ်းကြောင်းလို့တော့ပြောတော့ပြောသို့တော့ဖျားကတကယ်ကြိုက်တယ်မကြိုက်ဘူးဆိုတာရောတကယ်လောကမှာအဖြစ်ပြဟုတ်ကဲ့လားဆိုတာတော့စဉ်းစားအမှန်တရားပေါ်မှာခြေခံတတ်မဟုတ်ပဲနဲ့ လူတွေကိုလမ်းမှာယုံကြည်မှုလွဲမှားသွားစေပြီးတော့ကောင်းတဲ့ဘုကောင်ရအောင်လုပ်တယ်။ဥပမာမယ်ဆိုတော့ဘုန်းကြီးတို့ငယ်စဉ်တုန်းကဆိုလို့ရှိရင်မနဲ့အိယထားလို့ရှိရင်အိယထားထားခြင်းမျက်နှာသစ်ဖို့မိဘတွေကဆုံးပါတယ်။မလိုက်မလိုက်နာမှာဆိုလို့ပါပြောတော့ဆိုရင်အိယထားထားပြီးမျက်နှာမသိလို့ရှိရင်ကိုယ်ဆောင်တတ်က စီဝေတဲရမှာနောက်ကြလိမ့်မယ်နောက်ကြရင်မင်းကျင်စရာခံရလိမ့်မယ်ဒါကြောင့်မို့ကိုယ်ဆောင်တဲ့အချိန်စဲမခံအောင်အိယထထခြင်းမျက်နှာသစ်အဲ့လိုဆုံးမတာတကယ်ကိုယ်ဆောင်တဲ့ကကိုယ်အချိန်စဲတာဟုတ်သလားမဟုတ်ဘူးလားလွဲမှားတဲ့အတွေ့အကြုံတွေနဲ့တစုံတစ်ခုလှုပ်အောင်ဆုံးမတာဖြစ်တယ်သဘောပေါ့နော်မင်္ဂနဲ့လမ်းကြောင်းကနေဆုံးမတာတော့မဟုတ်ဘူး သို့သောမျက်နှာသစ်ချင်းဆိုတဲ့အကျိုးအိယာထထခြင်းမျက်နှာသစ်တယ်ဆိုတာတော့လုံးမိတယ်ပေါ့။ဘာကြောင့်လဲဆိုကိုယ်ဆောင်တဲ့ချိန်စဲမှကြောက်လို့အဲ့ဒါနဲ့ခြောက်တာ။ငယ်ငယ်တော့အဲ့လိုအချောက်လန့်ခံရတာတွေအများကြီးပဲ။ချောက်လန့်ခံရတယ်။ဟိုမဟုတ်ဟိုအဲ့ဒါချောက်လန့်ထားလို့ရှိရင်ဟိုဒီမသွားရဲမလာရဲအောင်လဲခြောက်ထားတာတွေ။ ခုကြည့်တဲ့အခါမှာပြန်စဉ်းစားမှဒါတွေကချောက်လန့်ထားတာတွေပဲလို့တချို့ဘာသာတရားတွေကအဲ့ဒီအသွင်သရံရှိတယ်ပေါ့ချောက်လန့်ပြီးတော့စီးယုံထားတဲ့သဘောရှိတယ်ဖျားကြိုက်တယ်ဖျားမကြိုက်ဘူးဖျားကတန်ခတ်လိုက်မယ်ဆိုတာတွေနဲ့အဲ့တော့ကောင်းတဲ့ဘက်ကိုရောက်သွားတာတော့မဆိုးသို့တော်လူတွေမှာလွဲမှားတဲ့ယုံကြည်ချက်ကြီးကယင်းထဲမှာစူးသွား
ไอ้เรื่องมาเรื่องจริงจังเปลี่ยนเปลี่ยนลูกมียาเราถ้าขาดเรื่องนี้จะเราสวดแล้วตัวเราสิมาอยู่เนี่ยมีนี่ก็พิจารณาเลยอันนี้เป็นการจีบเสียงแต่มันเราเต็มมือเราไปเปลี่ยนมันมันกันมือเราไม่มันกันเนี่ยนิรันดร์เนี่ยมันเราเต็มมือพอกูก็ยอมแต่ถ้าน้องจ้าสิเนี่ยกูจะเอาหน้าจริงเดี๋ยวเลยไม่สวยเนาะจริงเสียขามันลูกมียาเลยไม่ถึงเชื่อเชื่อมีเป็นว่าจะหูสวย เจนเด็กข้ามาเจ้าหน้ามึงจะสิเนี่ยเจ้าหน้ามึงจะสิเนี่ยหรือว่าเล่นนั้นเนี่ยชาวมาเจ้าด่าสิเลยพออีรู้เอี้ยมาสรุปสิเช้ากันสิเราเนี่ยโบราณเอาซะสิโบราณเอามาที่เป็นที่เป็นมันเขาเยอะโบราณเอาแล้วไม่เบียดหรอกนาจีเดือดหรือเปล่าหรอกไอ้ที่เป็นที่เป็นมันเขาเยอะกันสิเราเนี่ยต้องกระลุ่มเสียตัว อาจารย์ว่าที่ชุดที่ดอริวารีมาสรุปสินาชีดีด้วยยีธาอะไรด้วยมันจะทำเขาดอกแล้วนักกูเจ้าเด็กส่วนแรงนี่จะคืออะไรลูเรมาเช่นนั้นนั่นเลยมาส่วนมีนี่ถ้าจะคุยเราเก่าเนี่ยไปกูยาวตายเนาะเก่าลูรอดเนี่ยเปลี่ยนเลยเนี่ยรักษาเก่าเนี่ยปอตัวเราเรามาเรียนจีเจจีจะคุยเสียตัวอะไรเรามาเรียนจีเจก็เปลี่ยนไม่ยาวเราเอาเรามาตัวไปเสียเนาะ ถ้าเอาเงินไปเอาลูกเมียเราก็ยิ่งมาเอาเงินส่วนเราเนี่ยเรายอดทุนนี่ราชีพเนาะเอาเงินยิ่งจงด้วยบุตรด้วยนั่นสัตว์จะเป็นอะไรเข้ามามันก็เนี่ยหลังจากเนี่ยลูรีเย่บอกว่ากูมีเด็กปีละสามสิบเด็กอาชีพงานอาชีพสมัติเด็กมือเรียกว่าเป็นโรงงานเล่าจ่าเลย business ethics กูเช่นเดียวไปไหนไม่กูเช่นเดียวนั่นสบายก็กูเช่นเดียวกูไปเนี่ยเที่ยวไปเลยสินั่นเนี่ยชอบอยู่ไม่เที่ยวเนาะนั่นเนี่ยชอบทำมาอุตชาอะไรเนี่ยชอบผู้ไปเลยก้าวหน้าเลยยังก้าวหน้าพิมพ์เองมาก้าวหน้าเลยยังก้าวหน้าพิมพ์เองกูรู้เต็มยากกูมุ่ยขายอะไรสุดเลยกรรมนี่ยามาเดียวกูขอบอยู่สมาร์ทกรรมนี่ยามาเดียวกูมันมั่งมุ่งอะไรสุดมันเนี่ย เดี๋ยวเป็นไส้เดี๋ยวเป็นเบาเมื่อเดี๋ยวดีดีไหมธรรมะเสียหัวไส้ธรรมะเป็นเบาเมื่อธรรมะดีดีไหมพิษานี่ยามาเนี่ยตัวพอดีพิษานี่ยามาลูกเองกันเดียสุระยังกันมังกรีตติกันเดียนาวะบาปกังวะเก้าเนี่ยกันไม่พิษพิษยุ่งยันเนี่ยกันไม่พิษพิษเบี้ยหัวเบี้ยลูกลูกตั้งแต่กันมาด่าด่าด่าพูดตามี ไอ้ที่กันเนี่ยกองจูสูมุยกองมุยสูมุยเขาขายไม่สุดถ้าชอบทำเขาชอบทำเขาคนรู้ทางกูยากเลยสุดเลยเขาเปล่าไอ้เรื่องนี้สอบยากเย่บุตรสัตย์ลูกเปล่าไม่สุดเลยนั่นเนี่ยไม่ชอบผู้นั่นเนี่ยไม่ชอบผู้จะชาเจ้าอะไรเนี่ยไม่ชอบผู้ป่านเนี่ยเปล่าเลยอามันดีมีหมดเลยกันกันยี่จู กันไงยี่จูสุราชีเดอะไรก้าวหน้าลุยก้าวหน้าพิเศษเดมก้าวหน้าลุยก้าวหน้าพิเศษเดสุเรกรรมตะกัดตามาเดทีกันดีดาเลมีมีไฟใส่เนี่ยอยากพิลุกันสีมันเนี่ยได้ไม่พิจารณ์เรื่องสุเรอดีตคือฮะกูรู้เรื่องของพิพูดเลยชีกันเอาหนี้ที่คุยอะไรบ่แต่ว่าชีกันจีไรไม่สวยบุตรเสอติลุกคอเร กูเช่นเดียร์เลยฮะกรรมนี้มันเนี่ยสุดเดือดบีโร่สมบัติตรงเดียวนะแบบเช่นที่นี้เสนอได้ดูดีกูพิบิมพิมพ์มาสุรุษเออก้าวหน้าลุยก้าวหน้าพิเศษสุดเอาเถอะมาก้าวหน้าลุยเลยมาก้าวหน้าพิเศษสุดเอาเถอะแต่ก็เล่นด้วยเลยมันกันเนี่ยอะไรมันกันเนี่ยบอกมาเช็คคำบีโร่กูเช่นเดียร์เอาเทนิสเอาชอบพิบิมพ์แล้วเด็กคือเนี่ยสบายกูเช่นเดียร์เอาพบอยู่เลยขามา ดูเดียวดูกองดูรอดูกองเช่นบุปผาเนี่ยหอดเลยสักกูเช่นสัตย์เดียวกูเช่นสัตย์เดียวเนี่ยเรื่องนี้สบายเอติกูพบยาละสิแต่กรรมนี้ยามันเนี่ยหอดละกูเช่นสัตย์เดียวสุระกันกันยี่จูยงดีพิเศษไม่ยงดีพิเศษกูเช่นสัตย์เดียวสุระจ้ะ
ดูเรียนเล่ดูบ่ได้กรรมนี่ยามาจ้ะเราจะช่วยกันงานดีว่าเราบินน้องว่าจะมาขายไหมเนาะเช็คเช็คมาขายอาวุธเลยเช็คเช็คมาขายอาวุธสระกูเตะดีใส่เนี่ยเพียงอาเตะเป็นเตะดีสามมาโมบุลีเตะเป็นใส่เช่นจะกาลจะคู่ได้สองสายอ่ะมันก็เนี่ยอากูดูสระเลยเช่นกาลจะคู่ได้กูดูอาจูบีทาร์เรเทมาอากูดูอาเวมบีรอมสวรรค์ไหนมู ดูเดียวเช่นนั่นแหละคุยบ่อยยอมตัวไหนมั้งดูสโลเลยบ่เช่นนั่นแหละพิมพ์ตัวนั้นบ้านเราสุกุดูกันยี่หันดาทาร์ดูเราทาร์กุดูกันยี่หันดาเอ็นลูกตาเช่นนั่นแหละพี่น้องเลยพิจารณาเมื่อส่วนอากุดูเลยเป็นวันลุยมาบ่ฮู้บ่กุดูลุยในเช่นนี้ชนะเมื่อส่วนในกุดูลุยได้ลุยมีอามาเป้เอ็นลูกจีพี่อาจารย์เลยบ่อากุงยูดีซาคุสัตย์ กันจะมาหรอกคุณสาวีคุณสัตว์ดำอยู่มหาเทวีเนาะกันกูยศวิญญาณเข้าใจเลยค่ะมาที่บ้านมาจูบีเลยกันสิเลยนับว่าจะมาจูบีไม่กันสิเลยหุ่นนับว่าดีขึ้นได้เลยค่ะมาจูบีเลยกันสิเลยกันกูไปด้วยไปทาร์ไปด้วยไปทาร์ดีด้วยจ้ะเช่นนี้จูบีเลยดูสิไม่ใช่ไม่ใช่ดีด้วยจ้ะ กรรมนี้มาดูแล้วมันขนาดดูเรื่องเลยไม่ให้สิละสิละคุณเราคุยจะมาหาดีด้วยจ้ะกางเกงยี่จูเล็กขโมยมันพิจารณาตัวนี้ยศวิญญาณกูเรื่องอ่ะมันก้าวหน้าเรื่องสุมิลายนเดี๋ยวข้ายอมไหมก้าวหน้าเรื่องสุมิลายนชนะไหมถ้าเราขอเลยเนาะตัวขอปุญญาตาอุศิโยก้าวหน้าเรื่องสุมิลายนรู้สิก้าวเนี่ยกูดูเรื่องสุมิลายนรู้สิชนะไหม ทุกข์ก็ปะปะตาอุศิโยสุยุทธ์เนี่ยมะก้าวเนี่ยสิ่งนี้สิ่งใดมะก้าวเนี่ยอากุดูรีมีอาลามะสุรุษินโนทุกข์ก็ยอมเองการสุราเอรุลูกเช่นใดนั่นจะคุณเนี่ยสงสัยอะไรมีอยู่สิอากุบอกเลยกูจินตนาการจะเอรุลูกสงสัยเลยไม่รู้เอติกูเต็มเอสุรุษินกูจินตนาการเนี่ยเต็มนะ ยาสับยาวิลูดวารียาตัวเดิมมาเอร่าฮอดนะวิลูดวารียาตัวเดิมลูกคนที่เอาไปช่วยยาการกูยงดีพิเศษมียงดีพิเศษน้องบัวยงดีพิเศษมียงดีพิเศษมิเส้นอะไรมิ่งกูตัวว่ากันลาบีโร่ใช่เนี่ยเนี่ยเซเมตับเซเมส่วนมิ่งใจลาไม่ใจผู้กูไม่ใจถ้าตุนยาเล่มลงเนี่ยลีสุดเลยสมมาเลย เอร่าเอติปเนาะปุริเสเอติปเอร่าเบียนสับยาเย่กุชินเดียทิ้งดินนี่ฮะกุชินสัตยานะทิ้งดินนั่นสิเนี่ยที่เรียนเรียนเนี่ยได้จ้ะเนาะกรรมนี้ยังมันเนี่ยทิ้งดินด้วยเอร่าเนี่ยดูรู้ลูกของพี่กูยาวสีเลยลูกที่เบียวมาพี่แต่ชาเรนเนี่ยเบียวเราไม่เข้าแต่เนี่ยเอร่าช่วยบาลารีจ้ะเนาะกางเกงยี่จูมาเบียว กางเกงยี่จูมาเบียวไปเนี่ยพยาใจเดไม่ใจฟูสุรานเนี่ยเบียวชาเลยก่อนเนาะคนอ่านลูกก็จะนั่งกันเฉยเฉยเลยไหมพยาก็จิตแห่งขันเลยไหมพยาชิมอะไรไหมสุรานพยายามมากูมีบ้างก็จุยเลยสาสาดีไปเนี่ยเอาน่ะพยาจุยได้ลูกเบียวรอไม่กูเจริญมิตรเฟี้ยวเลยเจริญมิตรภาษาพยาจุยได้ลูกเบียวเลยจ้ะ อารมณ์ไม่เป็นอะไรเจริญเดียร์ยามหัวดอกพยายามไปเจริญเดียร์เจริญเดียร์พยายามไปสิเอริลูอดุยขอเรียนเลยเราก็จะมาสิถ้าตัวใจเราอยู่ละก็จะยังกูดุยบ่เนาะหัวดอกจะพยายามพยายามไม่เพียงเพียงเส้นทางเส้นจิตมุ่งให้ได้ยึดที่อามันยังหัวชาบุยเรียกขมาเยสับยา สาเรปาเรสุเรปมาเลยลำส่งเนี่ยแต่เกิดเลดุยเนี่ยกูดีเนี่ยเนี่ยเส้นยันต้องได้จีเอาไหมสาเรบาระมันยังเล่นมาไหมมันยังเล่นมั้งมีบ้านอยู่อะยงจีเจสุรานเนี่ยเลยลำส่งเนี่ยมีบ้านอยู่อะยงจีเจฮะก้าวหน้าชีวิตเนี่ยชีวิตมันก้าวหน้าเลยชีวิตกูเสียดมาพี่อรารู้ สุดเลยลีซ่ายังไม่เสียดเสียดมาเยสกาสุราลีเนี่ยเลยลำส่งเนี่ยตุบยอร์เรนได้ข้อมูลกูบอกกูเส้นนั้นเส้นเนี่ยโอ้
เสียบยอดเลยก็เลยมาจะมาได้มันยังเลยมันได้ปะมันเนี่ยกูชอบวิเดียกันกาลมาตัวเดียวตัวมุกิตามุดีตัวเดียวมันยังชอบอย่างเช็ดเช็ดเนี่ยมันตอนเสียงกองนารุจังจุนยิ่งยุทธารุเสียงลาศีดารุซาเรมาปารารุมาไทยทารุทาริตคุมา ไม่ใช่หน้าเวเนี่ยเล็กขยันมาบ่พูดเส้นใจไม่รู้สุระยศวิญญาณสุเสนลิลาเดอดีเนี่ยเด็กคู่พี่ป้าสีนะเว็บเสด็จดาลูดาเรียเส้นดังอยู่มีเต็มไปหมดอย่างด้วยอดีเนี่ยฮะยี่ชิสมันแต่เจ้าลูดาสุระลูกวายยาวเลยไม่ใช่เนี่ยไม่ต้องได้เป็นเนี่ยอารมณ์เส้นยังต้องได้ป้าตาเย็นเนี่ยป้าเด็กปีรอดเลยเว้ บาดาอีสูบีรับพี่นี่จะเลยฮาริฮะแต่แกเสียมาเขาละแต่ช่วยเจ้าบาดาเดียสุระมวยกันบ่มวยเป็นกองบูสูบีรับเจ้าหนีอะไรได้สิวิบันเนี่ยสุระอภิวตบวันเนี่ยพี่นู้นว่าจะมาเขาเนี่ยใส่ใจเนี่ยเราไม่เจ้าเนี่ยบ่พี่ตบวันเนี่ยพี่ อภิวตบวันเนี่ยพิเศษตบวันสัตว์ท้าวดาเลงค่อยชัดดีกว่าลูกมวยบ้านยาบูลุ่มเดียวมีสับยาวิบันนาจัดเล็กขันบุติลูกพ่อรำหกพยาวเรดียาริอาลุงวิบันสันเสริญยาวิบันสันเสียมาพิเศษเช่นนอกเจ้าเนี่ยจูนิยมอะไรลุงนิยมทำอะไรกันเจ้าจูมันนิยมฟูสุยมันยามหกขาดใจ แต่การทารายเนี่ยมันยามาหูเจ้าเนี่ยจูฮันยืนยันเนี่ยเช่นไหนเนี่ยเจ้าเสียแล้วมีสอบยาเนี่ยสมัติยาหรอเนี่ยลุงก็จินตนาการกูจินตนาการเนี่ยเช็คคำวิโรกูจินตนาการเนี่ยอายามาเส้นสายดูสายกูชอบมั้งดูสายกูชอบมั้งแล้วกูเลยยัยเนี่ยจูเนี่ยพี่กูสิเสด สวัสดีมิตรบ่าวนามาบ่าวเมื่อสุดเป็นกุฏิเอามิตรบ่าวนามาบ่าวเก่งพาลูกเราเดินลงได้ด่าบ่าวสุดมิตรเอ๋ยสัญญาเมื่อกันทว่าตาโมนีอาเมื่อสุดเอรีโมนีอาเย่เอพิกุสิญญาเมื่อสิญญ์ต้องได้เมื่อชาวยาเมื่อลีลาเมื่อต้องได้เมื่อโมนีราบลูจูสีเดเบกัวกุจิไล เช่นนี้มาอมงพิลาลุชินเสียชนะอะไรไม่ชนะอะไรท้าเวชกูจุ๊กกูเส้นละมองเนี่ยใส่ปอลาลุชินกูเส้นนั่งหัวอีชนะลาปูลาวนาลาเอร่าจีไรลุชินอ๋ออีชนะมูพิเศษสีดำเออมองเดียสุระอีชนะมูเอร่าทว่าถ้าเจ้ามีบีร์ อเมริกาไม่ได้อเฟริกาไม่ได้ยานาบีมาไม่ได้แล้วก็จีมาทว่าถ้าเจ้าข้ามีรถยาสมุนไพรจุลน์ตัวอะไรทารีจีไรไม่สวยที่อเมริกาทว่าถ้าเดียห์ฮะดอร์สูร่าบาลาสัตว์ด้วยล่ะตาเส้นยันบีรถจีเรียกมาทว่าได้เอพิกุด้วยล่ะทว่าได้เอพิกุด้วยเรียกมาไม่ได้เอจูจีไรอ๋อ ตัวนี้ดูเข่งเงี้ยแม่ตู้โจลูลาเนี่ยสิ่งเหล่านี้นี่เป็นส่วนสิ่งนี้ในโลกนี้มาเลยอีจันเนี่ยเดี๋ยวเนี่ยเดี๋ยวดูยิ่งพิมพ์ยาอะไรแต่เราอ่ะสิ่งนี้อะไรไม่ใช่สิ่งนี้เราอ่ะอีจันอะไรจ้าเช่นเนี่ยเข่งเงี้ยแม่ไม่ใช่เลยแต่พอได้จีบว่าเราเลยยินยันเนี่ยตู้เนี่ยกูเนี่ยอภิญญาณไม่ได้ได้ดีสิ่งนี้เลย เพราะว่ามาอีจันนี่ถ้าไม่ได้จูถ้าได้ไม่ได้จูที่นั่นคือสิ่งต้องได้ไหมที่เราสรุปเลยเอร์เบย์ยาเว็บพี่กูรู้ดูกูรู้บีสรุปสิ่งเป็นเนี่ยจูสิ่งต้องได้บีอ่ะรู้จักเบย์ยาเว็บพี่อภิการอะไร จูงอะไรเอริสิ่งนี้ต้องได้ในเนี่ยเป็นยาสว่างอ่างกู
ยศวิยาเอสุมาลิกาอาบีราเป็นเช่นนี้ยามเมลขามุมอบูยศวิยาฮอร์เรดิอาริฮะเส้นยันต้องได้ปีรอมาเลขายามาเป็นเช่นนี้เส้นยันต้องได้ปีมาเลขานาโกยศวิยากาอาบีเรตบวจาร์เกินดีตัวดูวิมาตะกาตัวดูสระยศวิยาตุกู วิบัติชีวุตู้ต้องได้ผู้จูบีสิ่งนี้ต้องได้ผู้เพิกก่อนได้ตัวนี้แบบนี้ยานิโอเพื่อมันเล่นเล่นฮอร์เพื่อบาดายของสองกับมางาโกบินุใจดูวิบัติโลกมาเบียวเยี่ยชาวงาเบียวได้ได้โลกงาสมาได้ได้นิสุราดีเนาะเราสงสาร เราสงสารเรางาเล่าตลุ่มเล่าเนี่ยงาเบียวตลุ่มนี่สวาพิลล์มาบีมาดาวมาไว้ได้ช่วยสิได้ตามหาเนี่ยเฟียเยจัยเด้ตัวตาเยต้าเด้ยังต้องมาเล่าเด้กันจ้ะเรางาก็ต้องได้มาพิจิตรีเป็นล้นนี่เมียมาดาวนี่งาต้องถ้าเคยสามสิบเฟียตัวต้องได้มาพิจิตรีเป็นมาจ้าเราหัวตัวเราต้องไหมตัวดาวเราอะไรเป็นจ้ามาสูรเหตุว่าเยต้าเราสิ อันนู้นมีเรื่องสิเดเส้นทางนั้นที่เนาะเส้นทางนั้นที่ที่อารุยาได้เลือกชนะเลือกสุดแล้วเช่นไหมมาบ้างอันนี้ลูกของเราพิจารณาเลยคุกขึ้นมาบ่อนะตัวเจ้าเสียก่อนเนี่ยสกัดอีเวอร์เนาะที่อารุยาได้เนี่ยเลือกเชียงเลือกสุดอันนั้นมาเจ็บยันตัวเลยเลือกเชียงน่าสุดมาเก่าหน้าเรียบยาเลย ลูกเด่นนามาลูกมาบ่แล้วก็ลูกเรียกลูกเช่นนายลูกเด่นนายลูกนี้อะไรเขาชาติบุลูอะไรบ่กูลูกนี้อะไรลูกดีลูกเช่นเนี่ยลูกละลูกเด่นเนี่ยลูกละลูกเด่นเนี่ยลูกสุจินายเป็นลูกเช่นนาเขาชิมาหอบเออพระกูอุซาบียามเลยดอกก็มาลูกตัวมีคุยจีเลยกูลูกนี้อะไรลูกกูลูกเช่นเนี่ยลูก ลูกเต้นเนี่ยลูกเต้นเนี่ยสุราจูบชิดทุ่มเหรอเนาะไอ้ตัวมิวเรามาจีไรไม่ใช่ลูกเนี่ยเด็กลูกจะคู่กับมาเส้นยันต้องได้มางาลูกเช่นเนี่ยลูกละงาลูกเต้นเนี่ยลูกละสุดเลยสิลูกเต้นเอาอุจจาระไปยามเลยลูกเช่นเอาอุจจาระไปรู้มิยาวว่าจะรู้สิจูบชิดทุ่มว่าลูกเต้นมาจูบชิดทุ่มเอา อายะยามาเอลุสิ่งนี้ต้องได้พูดยาเนื้อสัตว์ยาเอสุมาลีกาลัญญ์ยอดาราเป็นเอ็มดามาลุลลาเดมดามาปุ่นเล่นเนลุดิอาเอกูเชนเดียวทิ้งทิ้งสาวชอบอีสุยอามาการติมีอ่ะจูซาอัตโตในบ้านยาบุสวาเลอามันติมะในบ้านในบ้านเนตังนี้เบบีโรตุเรีย ในบ้านยาเช่นเนี่ยดูแต่เบี้ยวนะแต่แกขอด้วยดูมาไล่มาบอกนี่บ้างเอ็งเสพชาได้หรือยังอยากให้หนูมีอาชีพเนาะเอ็งเสพชาบุกุลเสพชาดิ้นเสพชาเราสงสารเราอารมณ์เสพชาได้ดนเลยเรามาเป็นอาเซนเราไม่ผิดเราสงสารเรากูก็อะไรอะไรหรือผิดเราเนาะเราอยากให้ได้ยา ก็บอกมาไม่ได้มาเยี่ยมจีเดียวเรายังสอบยาเอ็บบุริสเอเตห์ฮะกรรมนิยามาตัวเดียวชิคันเน่นั่นก็คือว่ากุญแจสัตว์สิกุชิคันกุญแจสัตว์เดียวชิคันกุญแจสัตว์เดียวเนี่ยชิคันบีโร่ยากาเดงอุสุมชัยมาหมาในมุบบ่ดาวอัตุปนัยกาลุคอร์เราคอร์ยังสอบยาเดชอนี้ ทีนี้มาคนนั้นเดี๋ยวเว้ยฝันมาอยู่ตัวเรื่องคาถาเย่ทีบีโลกาฮิดายะตัดดาโลกาเย่จูสีปากเขาอยู่ชั้นอะไรอยู่ยาสีในมุดเนี่ยยศวิยาทีนี้มาทีบีก็มาบูรุษสุดท้ายทีบีโลกาจูสีวาด้วยมาลวดเลยลิจิงไง ลิจิอาเร่ส่งโนยาเร่อะไรลูดีด้วยจ้า ก็
ก่อนหน้าเวดีลิจิอะไรเข้ามาตุเปมันเสียเอร่ากูเทเวก่อนเด็กข้าจะรู้เสียยศวิยาฮาตระวารีเอ็ดเวตระวารีกูเอ็ดเวเสียดูกับขังเงียเรนดูสุดเทเวมหัพุไอเทเวอยู่ในมารตุเสียดูกับขันนันเนตระวารีกองซามลากองซามกองซาม เมนูอะไรงาโกรมยาตักขันเมนูสวยนะมันมาแล้วตัวตุ่ยมาเวลีตัวตักขันนั่นเองจะเนื้อหรือกองซาบมาแล้วกองซาไหนเอ็ดกูรู้สิละวะลุงอายาตัวเมย์ตัวเมย์เมนูรู้เอางาตีขันอะไรไม่สวยถ้ารับเสร็จเอ็ดเราก็รับเสร็จเนาะเอ็ดเราก็รับเสร็จอะกูมีสับยาหอดอะไรที่เมย์ตัววารี แกเดโม่ด้วยนี่สับยาเนี่ยนักขันเนี่ยสิเป็นมันเสียงมือยาวเลยทุกคำยูสุยาวเด็กปอนะคือเรื่องเล็กชิบเนี่ยลงอาจจะส่งเลยนั่งลงเสียงว่ากรมยาอีเป็นมันยืนดูกระโดดยาวเดียสิแต่ระวารีด้วยทุกคำเนี่ยสิที่เป็นไม่ยาวฟูแต่ระวารีกูแกเดียนลงอดีตยันยาเชนเนี่ย ไอ้เรื่องนี้ยาวด้วยลุลูกอะไรครับเป็นมันเสียงอะไรไอ้เรื่องนั้นจะตานินทุกข์ขันอะไรพี่ที่รู้สูรุ่นเนาะอันนั้นว่าสิแต่เช้าวันนั้นมาพิจารณาดูงาโกรมยังกับทุกข์ขันอะไรไหมจะนั่นจะว่าอะไรกำจัดตัวอะไรไหมที่ได้เป็นมีมหัพุเนี่ยสามีอะตัวยังด้วยทุกข์ขันมีเจ้าเป็นเลยแกเดียร์มีมหัพุที่รู้สูรุ่นมหัพุ เออตระวารีกูแค่เดินในเนี่ยจีเชียนยาบุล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 ี
chè dô khá yáu dà hà, bà dù dùy khá nà rong nô xuyên, bà dù dùy mà mò hò vù. Bà dù dùy mà mò hò vù. Tà rà wà rì hù lù miyà ong lù bì nà yinè, a dì nhàn dùy lù bè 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 ตุ๊มยาด้วยงาขันเนี่ยสรแล้วမျိုးอภิญาณตรวาริโหเฉชุบโลลุเดะคําเป็นมันซินเยเดะธรรมะเนี่ยเอ้อตรวาริด้วยขันน่ะไม่หอบกูอลุลุเดะด้วยมาเป็นมันซินหมู่หยอดเดะทีเทพเป็นမျိုးอยู่ออกมาဖြစ်တယ်เอ้อยัสสะพยาหากรุณานิรานะตัพพิปิพุทธคุณาလို့ဆိုကြတယ် สาบิจังก็นี่มาอึลุสุเลยยัสสะพยาเยอี้ชิ้นนี่อารมณ์หากรุณาบ่มาฉิกขันเนะลุสุราบ่าบ่ပြောดาเลยสิตรวาริหาโอไล่จักนาไล่จักตีไล่จักเบบัวมาตีเมยดาไม่สิอารมณ์หาบัวเกยจี้มาไม่ตีใหญ่เนี่ยบัวเกยจี้มาชอกลั้นพี่တော့ต้งซุติบုံเนี่ยตรวาวะตางาบ่งอันล้วยจันเนี่ยบုံนี่มาแท้หยอกไล่อ้ายหยอกไล่เนี่ย เสียดอกก็မျိုးสุขันธ์นี้จ้ะตรวาริโหจี้ไล่ได้คําแล้วสอบยาใส่แท้มาทีหลูฤดีทุกข์ลุอองอะบลุลุงอ่ะไม่เลยสุดะอตวยชื่อไอ้อตวยหากรุณาอะลุขอเลยไอ้อตวยโกเฉยขันไล่ปีได้คํามาทีอตวยโกเฉยขันพี่တော့ทุจาได้ตัปปิฏฐะญาณโนอยู่ยาอ๋อ มาลงอ่ะมะเลยปารมีเพียอะไรปารมีเพียได้คําว่าเสียทุกข์ยောက်ตรัสสรุปเลยป่ะเนาะเอ้อน่ะกูอธิเบกกูตรวาริด้วยทุกข์ขันเนี่ยลุดิรู้ไม่สู้อ่ะดิรู้สู้รู้สิถ้าอธิเบกแล้วไม่ใช่อ๋อเทพไม่ใช่กรุณาโหเฉยขันพี่တော့อลุลุเตอลุลุเชิญจองเป็นมันเสียได้ตามมันเนาะเอ้อะไรลุ
ยศพี่อาเย่เดียร์อะไรฮะที่ดิฉันจะวิบัติสังสิบปีแล้วลูกเดียวลูกเราลูกของพี่ผู้กูเจนเดียร์ก้าวมุมสุดเนี่ยมากรรมนี้ยามาโอเชคามีเบี้ยวลุยอะไรกูเจนจะเดียร์โอเชคามีแล้วเบี้ยวลุยอะไรแต่บุรุษบัดนี้เชคันนักคู่ไปไอ้ที่ไม่บุรุษบัดนี้พี่ผู้ อาชีพที่ต้องตะคุเรื่องวิบยาบาสิบาปยาบาโกบุรุษบัดนั้นเราคอยอ่ะบุรุษบัดนั้นพี่ผู้ที่ก็เช็คกับบาร์เราสิการงานอีกจุดหนึ่งเป็นมุมชีวิตและขันเชื่อไหมการงานอีกจุดหนึ่งเป็นเรื่องส่วนบุรุษบัดนั้นพี่ผู้อะไรบุรุษบัดนั้นเนี่ยที่ก็เช็คกับกรรมนักการดัตมาได้ที่เว็บเสร็จแล้ว การนี้ด่าเลยก็ลูกทับเสียดีไปจังกูเนี่ยตั้งใจเนี่ยก็ลูกทับกูยามเอ๋สุดที่เอ็มยิ้มมาหาบุรุษวันนั้นพี่พูดเรื่องเชื่อพระเจ้าด่าอุบิวาระร้องนู้นสุดเนี่ยสวัสดีอาการวินิจฉัยข้าพูดเทมาเสียหายนี่กูสมาร์ดาร์เรอุริเดกุศลพระราชา ประบายพิเศษพระราชาอินยาได้ที่อาบุกุดูฮะทุกอินยาได้ที่อาบาดามาพงศ์ยี่ห้าวันแล้วพอตีดาวเบี้ยวมาสิไอ้พงศ์ยี่วันจีเนี่ยบาดากูเบี้ยวลาวีสุดเลยเนี่ยสับยาลีลาสองขันเช็ดเช่นยังคำเป็นเบี้ยวเช็ดเช่นเว้นเว้นมาเบี้ยวยังคำมาเบี้ยวลีลาสองจีดาวคำ ไอ้ลีลาสังชีบีโรมาตัวเอเซชนาเร่ชุดบางอาตมูเร่เสด็จเดียใครมาเราดีวีสโรมาพระบัณฑิตยานอบเชคันยูเร่เสียเร็วดูรู้สูรเอร่าวอินยาเดทียาปริวัตาลุสโรเร่ตัวเดียวมีสัพยาอริสิกังโกชมาชาดอลเลเวแต่ชอบบุรีโอ้ชัชเชมะคุณบิวไลเดคุณบิวไลเดชีเน เลล่าสงสัยเนี่ยมันรู้เช่นคนมีปีเอริเช่นคนมีปีเนี่ยบุกุริฮะแต่แกก็ใส่อาทิตย์ตามบีโร่ยศพี่อาบอกมาจีนูเลซาร์เนี่ยบุกุริพี่เด้แล้วเด็กฮะยศพี่อาไม่ใช่เด็กไหมเสียดีริกามาวารีเสียดีริกันเดียกูเล็กขันบีโร่กันเดียกูฮอบิโอเร่กันเดียกูยงจีเร่กันสุราลูลุยาร์เนี่ยกูต้องการเอาตัวกันสี่เรื่อง ชงชีเดียดีรีลาลุเชนเช่นเดียวกันอุปิเรพระเจ้าเล่นลุเชนกามาวารีโมเอริกามาวารีพิพูฮะพระบัณฑิตพิพูด้วยเชิงการจังดูคุเบกันกันยี่จูเนียนเปรากูกันยี่จูเนียนเปราดูเสียเสวะเนี่ยอเวจ้าอาบยาบาระเมษาเดทีสุเมษาเดทีอะไรกันยี่จูเนียนเปรเดเมษาเดที เอ้าดูเสียเนาะคนต่างกันเดทีเรื่องอะไรเนี่ยไม่ใช่มั้งยิ่งต่างเรื่องมาห้องเนี่ยแต่กันเดทีรู้อันใดเดทีเรื่องใดเนี่ยไม่ใช่มั้งเนาะการยิ่งจูเนียนเปรอะไรเด็ดไม่ใช่เดทีฮะเชื่อกันเออสูดูไม่ใช่เดทีไปเอริมันเนียนเปรอะไรต้องมีอยู่สิเนี่ยอากรียาเดทีสุระการยาวเนียนเปรอะ นาทีการเดทีสุดการเนี่ยจูดียาวเนี่ยเปล่าไอ้ดูการเดทีสุดน้ำยูลงเนี่ยเปล่าเจ้าเนี่ยจูการเนี่ยจูที่นักคู่ที่คู่เนี่ยเป็นจะน่าเลยเนี่ยเปล่าอย่างเดียวเลยไอ้ดูการเดทีอากรียาเดทีนาทีการเดทีไอ้ดูไม่ใช่เดทีต้องมีแล้วขันจันต้องมีหรอไอ้ดูไม่ใช่เดทีผมไม่สนเลยเนี่ยยามเช้าเช้าดูมียาวโบราณว่าแต่มันเพี้ยผู้เลยเปล่า แต่ในกรณีเราสู้ๆอะไรไม่ใช่ไม่เพี้ยผู้เออแล้วยศพี่อาเย่ชี้กันอดีตเมียงะกรรมตระกัดตามมาได้ที่ชีวิตส่วนถ้าบุรุษมาทำเช่นนั้นเนี่ยตียาลุดูยุ่งเปล่ามาเพี้ยผู้การงานยิ่งจะยุ่งจีรักษาไหมการงานยิ่งจะยุ่งจีรักษามีรู้ แต่การเดทีโลสุเรอัตตาเดทีสีดาโรผู้รู้เจ้ามันมีอาชีพในมาเวตอนเดบันเชื่อมาด่าเปียเช่าดาว
Toto activate Pimini Woo solution. The new one. Do I send on the city to me? A new day, a Niniero, Maginyamu. The guy did he in an alone emma, a new day done in a shiny remedo. A bear maja woody. Pagavia Maruso, over Pimadam Shedon, I did. The guy did he done on a Pimadam Shenity. Dale activate me, she did, she will be. Activate him, no. Miss I did he, I call you beat at home, she did. So, ก็ซะยอมว่าชื่อได้แต่ไม่รู้ว่าอัตถ์ရှင်นี่อเยจิได้ใบไม่ทิ้วรู้สรุปรู้สรุปแล้วยอมว่าชื่อรู้ตีย่ามาไม่เข้าชื่อได้ยอมล่ะอะไรก็อันนี้ไม่ปิ้วได้รู้ส่วนชื่อได้โทษด้วยแต่ก็ได้ที่ตั้งแล้วเนี่ยแต่ก็ได้ที่ชื่อนี่ได้แต่ว่าถ้าจั่วตองเจ้าหมู่ไม่ชื่อกูก้าวเนี่ยลุดิโอลงนี่ได้ไอ้ก้าวเนี่ยลุดกูจ้องอยู่พี่ตัวเพม่าแล้วขึ้นในเนี่ย นอดีเนี่ยนั่นแหละเพียงในเนี่ยรู้แล้วเพียงในเนี่ยก็อยู่ชั้นไหนอยู่ชั้นสุดแต่ยังมุบาดาจารีเลยนับเยอะเท่าไหร่สิแต่ยังบันทีเราเนี่ยมานัดดีเดียร์เลยไปตัวบาดาจารนัดดีสิเมื่อกี้ก่อนตอนเราคู่กันนัดสิสีดังกี่ตาบลักกำลังคู่กันนัดสิอ๋ออารมณ์เขาพยายามคู่กันเราไม่เข้ารู้เรื่องเลย นาดีเรามาเลยพยายามยุ่งจีเรนนาดีสิได้เอรอดาดีลูรีเอเชกันตัววันยานเนี่ยเว้ยแต่ใส่หน้าเสร็จแล้วแต่พวกเรามาด้านนี้เนี่ยเชกันตัววันยากูติดูที่สีน่าเลวหรืออะไรเชกันอาเป็นเป็นลูกเป็นลูก สิวายเลวเองเลยเว้สิวายเนี่ยปฏิเดติกสาชิดาวันนั้นเลวเองเลยวันนั้นเนี่ยปฏิเดติกสาชิดาเพราะฉะนั้นยามากูเช่นเดียวมาเบียบยาวอเมริกามาเจอชีเดกูเช่นเดียวเทนิสสาวชอบไหมเอริกูเช่นเดียวเทนิสสาวชอบปีเดปีโลเชนอ่ะผมว่ามาดูเดียดูเดียเจ้าหนี้เพี้ยนละที่เนี่ยเส้นเนี่ยลูกยาสาวยาเปลี่ยนละลูก โลกามาที่ในวันที่เอาเยาว์ชนเนี่ยเสมียนเนี่ยตีเรนส์ถ้าจะเราวิปัสสนาเดียร์อัตโต้ยศวิยาปุ่นลูกหัวรังวิปัสสนาเดียร์แบบเช่นเดียร์จันนาริกะพยายามมาปุ่นเลยเวทีชาติตัวเขาเนี่ยหัวใจเรียบหัวใจเลยแต่จะบอกพยายามมาปุ่นเองอ่ะสัญญาเลยยัดดีจีริสีเลยเออเราทำไมท่าที่เอา ฐานะดีแล้วภาวนามาทำไมถ้าภาวนาที่เอาพยายามมาเปลี่ยนเลยโลกาจิมาที่นี้เสนเดียบยกเว้นไม่ตัวบุยกเว้นวิโรตัวเราวิปัสสนาเช่นเสนคุเวเอริวิปัสสนาเช่นเสงุโรยศวิยาเปลี่ยนละเรื่องขามาเปลี่ยนนิพพทุทับเสด็จเอาไปเลยรู้สึกตัววาสุเรตัววาหาเจ้าปีโรตรงเนี้ยได้ตัวบุ ดูเรื่องนี้เลยอาดาอาดานี่ยะตัววาสุเรหะมีชีวุสุรากุมีโมหะเจ้าวิปัสสนาเนี่ยชื่อมีในมาละตรงเนี้ยตัววาสุรากุนั่นตัววาสุรากุมีในนั้นเสร็จเอร่ามันมีนู่นเช่นเนี่ยในบางอุเบกุกิริตาเรกงเสียงเปรชานในบูสุเรเสียมยาวดอกเนาะแต่จะมูวิปัสสนาเล่าจะหายศวิยาเปลี่ยนยังศวิยาเปลี่ยนมาตียาเร ปัญญาญาติวิปัสสนาปัญญาญาติเสด็จวิปัสสนาอุอาโชเชียบีเมกุโดสราอุยามะเมกุโดก็คิดได้รู้เพชรชามะเอริยามะในบางอุบยในเนี่ยในบางอุบยมอบอยู่ในเนี่ยสุดถ้าบุรุษวัดรู้เย่แล้วส่งปัญญาสิเปรียบดาวเวมะวิปัสสนาเนี่ยในบางวันนั้นมีมีชีวะยศวิยาเยส่งมาตัดนามาตาดีวิปัสสนาเจนสิสิเรลุ ปรินิพพานสังฆานิบาตยศวิยาโกเรหอดอะไรสิเนาะยศวิยาโกเรหอดอะไรไอ้เราไม่ใช่มีดูเย่ไม่ได้ยาสกามยาสุราวิปัสสนาเจนเจงกูเจนบีโรทุชาเรติเนี่ยเด็กกูยาสิตัวเราทีนี้ไม่ใช่มีดูว่าเย่สูไม่ไม่ได้ยาสกาลีกูน่าท้องเจีย
เนาะไอ้มัทธิเมียเปล่าเลยสกาเลยอ่ะดีมัทธิเมียก็อธิมุตตะมัทธิโลขอเลยตัวดาวที่มีว่ามีกองดาวว่านี่พี่ตาตราบอกเว้นละเว้นละพี่เตียรมาจินต้องพี่รอยานับสิทธิ์ตัวยานับสิทธิ์พี่เนี่ยเปล่าเลยสกาเลยอ่ะมาดาวว่าอยากเอาเนี่ยพาเปล่าเราสอ กายทุกข์ทุกข์ละกรุณาหิยะมานิมิหิยะมนามิสิวิติตริระทุกขะเกิดตะกุโดตมนะทุกขะตาตาธรรมะแล้วเว้ยยามว่าอย่างนี้เว้ยปอบอยอยนี่ได้ปกุริยาชื่อพญาณะแท้ก็แล้วชื่อน่ะเมียนั้นชื่อไอ้นี่มาปอบอยอยเนี่ย นี่ได้ปกุริโอชิบิรองตัวที่มัตติยสกาตริเบสกาပြောတာပဲဖြစ်တယ်ဗောกายทุฏฐုံละกรุเดที่สะလုံးนี่เนี่ยอธิเบงก็บารู้สิกายะสรกูเยขณะกูทุฏฐုံละสรกูเยขณะกูหาอสูริกะมาเรทุฏฐุเนติตันทุฏฐုံละสร อสูรีอยู่ขณะโกเรอ่ะอก้องสรชาจันเต็งสีท่าจ้ะตะคู่ก็ไม่ใช่เตชาจิเหมือนสวยนี่ยกขณะโกอสูรีเอ้ออสูรีเนี่ยล้วนฉုံท่าได้ขณะโกยี้โกอเลปิゅได้กรุสรเอ้อตะบาวะเตียโกเตชาซึนซาจิลูรีหาเนิสินบากูกิยุใส่เนจ้ะตะแลกูย่อตุยอบากูกุสุใส่เนจ้ะ อสูรีสุปยุงนี่เนี่ยขณะโกยี้โกเป็นกิ้วใส่เนี่ยจ้ะเนาะหอมมุสินาจิดีตะกาวกายะทุฏฐုံละกรุณาอสูรีရှိနေတဲ့ขณะโกยี้โกตาလဲกรุใส่ပြီးတော့နေတဲ့ပုဂ္ဂိုလ်တဲ့ขณะโกยี้อ่ะဘာကြောင့်ซိုးရရုပ်ขณะโกยี้อ่ะအပေါ်ရန်တမန်တွေးကြည့်လိုက် တနေ့ပြီးတနေ့အိုးလာတာသူရဆိုးသွားမှုပဲတနေ့ပြီးတနေ့အိုးလာတယ်ကိုကဘလောက်ခဲ့ပြင်းပြင်းအယုတ်ကတဖြည်းဖြည်းဆိုးလာတယ်နော်ဆိုးလာလို့သွားပြီကားတယ်ပလတ်စတစ်ဆာဂျရီတွေလုပ်ဟိုလိုလုပ်ဒီလိုလုပ်ပရေတွန့်ရင်ပရေဆူဆွဲချုပ်ဘိုးတောက်ထိုးဘာလုံးလုံးမမြအောင်ခေါင်းကဆွေးဖြူရင်လဲစိတ်နဲ့ဆိုးတယ် เออขณะกูจี้อ่ะเปลี่ยนเปลี่ยนเนี่ยเป็ดနေတာပဲမဟာတော့ခိတ္တခဏလေးတော့ဟုတ်တယ်ရောင်ရောင်ရှိတယ်ပြင်းပြင်းပြင်းနေတာခဏကိုပဲမတင့်တယ်ယွန်းစွဲဆိုတာကလေးပေါက်စလေးကစပြီးတော့ခဏကိုကြီးကအပြင်ပန်းလေးကိုကြီးလိုက်လို့ရှင်အသားဖြူတယ်တင်းတော့တင်းနေရှိတယ်ရုပ်ချောတယ်လှတယ်လို့ပြောကြတယ်သို့တော့ ပြင်မကအရေကုန်နေခွာပြီးတော့အတွင်းသားကိုထုတ်လိုက်မယ်ဆိုရင်အလုံးဟာတူညီတော့အခြေအနေတစ်ခုပဲ။နော်။အတွင်းငိုကြည့်လိုက်မယ်ဆိုရင်တူညီတဲ့အခြေအနေတစ်ခုရှိတယ်။အထက်ထဲမှာဒီဥတွေအသေးတွေဓာရီဟာအလုံးဟာတူညီတဲ့အခြေအနေတစ်ခုပဲ။အနံ့တဲ့ကလည်းအလုံးဟာတူညီတယ်။အပြင်မကတော့ကြည့်ရင်ကိုလိန်ထားတဲ့အနံ့ထွက်နေတယ်။ เราหดเดียวเอาสิไม่ใช่เนี่ยอนันต์ไล่ได้ไม่ได้อนันต์ด้วยเออกายทุฏฐุลกรุณาสอะห่าเปล่าขณะกูมากูบอกตัวอรหันต์หลุขอได้ไอ้อี้อปอดนี่ก็ถั่วตะเหมยหาตะคูมาปลิ้นแน่แท้ไปตั้งท่าเสียไม่ใช่ตั้งท่าจิวาล่ะกว่ากูเบหามาตั้งท่าหลุยะได้อย่างตะคูอารมณ์ ชวนเสียอะไรอีกชีวิตဖြစ်တယ်ဒါစဉ်းစားရတယ်အဲ့ဒီစဉ်းစားရတာဟာတရားလို့သိပြီမသိကြဘူးအဲ့လိုစဉ်းစားအဲ့လိုစဉ်းစားလိုက်လို့ရှင်ဘာကိုတွေ့တာဘာကိုဖယ်ရှားနိုင်လို့ဆိုရင်အရေးအရေးပါလေးလွှမ်းထားတယ်เนาะ beauty is skin deep ဆိုပေါ်ရန်လေးပဲ beautyอ่ะအဲ့ဒါလေးကိုအတွင်းကိုစဉ်းစားကြည့်လိုက်လို့ရှင်ဩဂလီဆန်းလာမှာအဲ့ဒါ ရသဗျာကြီးခိုင်းတာအဲ့ဒါရာဂစိတ်တီတဏှာတွေ
ชนิดเนี่ยนู้นสิเอรันเนี่ยชีเดือดดูดามแม่แม่สูรุสิเอรันเนี่ยชีวิโรชนิดเนี่ยมองเห็นยัตนาเดบดิปิศาจสาวมาตัวดาร์เรสูรุสิอันนี้สัตว์บ่าวชีปิศาจสาวสุรางามดงเนี่ยปิศาจดามาเวงาเลตีดวานัยเนี่ยปิศาจดอนเลี้ยวดวานัยเนี่ยเอรันตรงนี้นัดตรงเมื่อสุรีน้ำยองวันดูเรสิดิแต่ช่วงนี้วัวกลิ้งเลยมวยเยว เยอะนะไปสิเลยเลยวันนี้ไปเรียนชิมาทัวร์เลยจานนี้ใช่ไหมมัวมัวมัวไปเยอะมัวเฉยมัวฟูฟูอู้ท่าเลยข้อระเบิดเนาะสู้ท่าเลยอู้ท่าจ้าเอ็งรู้ท่าเลยสิจ้าน้ำยาอะไรที่มีอาการจีร่าดำมันจะไปใจกูสอนมีอะไรพิเศษเอ็งรู้มีอะไรพิเศษเนี่ยมีสอบยาฮอร์เร่วิปัสสนาชิมยันต้องได้เช่นนี้ต้องได้อะไรไม่สวยเอ็งรู้ชอบชาตัวลูกยา เลดวิย่อจากตัวมันตีชาเลยบ่เส้นอาจิไลก็กูเลยกูกูเลยอดเวงหัวนายจิไลลูกศิษย์มาตีริจิอารีตุ้มยากูเลยเว้อดเวงนายจิไลมาตีริจิอารีด้วยเลยเว้เอร่ากูด้วยเชียงอาพีกูเย่ด้วยดาร์เรสิดิวชนิดพิโรยาเร่ดูทรสุรดาฮาเตียเจนยังไม่พิจิตรบ่ด้วยปีละเตียโลเดสมโนกันโลกเลย เอ็งเส้นหน้าบุลูเอ็งลูมเส้นสาเร่บุกุริกูกายาตุทงลากรูลูขอเรติมาเส้นหน้าบุลูลาเร่อลาบยิ่งเม่เต็นเดเร่ลูเทนเน่อนาเดดิชิพอมไลเร่มวยใจเน่พอมไลเร่ชีมวยจะเป็นเรื่องกงยังกงตัวเวทีสบิดอะไรอันนั้นยาวใจมวยใจเน่นั่นเอ็งข้างหน้าก็มวยละมั่วฟูชีมวยอ่ะมวย เอริลูลูกกูดูกูเล่นไล่ถ้าบอกมาเนาะช่วงเสียก้าวหน้ากูช่วงเสียมาก้าวหลบไล่เดี๋ยวสักเล่นไล่ถ้าเนาะเอริลูเล่นลีลีซาไล่เดียกันเจอคันนั้นกูเส้นบีเอาไม่กี่ยุสัยนี่เด็กปุ๊กกูกายะทุ่งทุ่งละครูโลไม่ได้ไม่ได้ยงโซเอพี่เด็กคันนั้นกูจีบออกมาเวอเลสัยนี่เด็กเลบิวนี่เด็กปุ๊กกู อ๋อดีไปที่เมียก็อะไรลบอยู่แล้วเนาะอะไรลูกเลี้ยบอยู่นี่เลยปุ๊กกูหาเลยเลี้ยบอยู่ปีรอลูกเราก็เช่นนี้กูจีบเสือเฮียมันน่ะมีชีวิตดีลูกเด็ดสุดละเชื่อโลกอะไรก็ทั่วละเลยนิมิญญาสักการ์ดสักการ์ดวีดสักการ์ดสักการ์ดวีดสักการ์ดตัวย้อนเนี่ยละเลย เว้ยมูดเว้ยตัวนี้ทับเสร็จลูรีอาเลชีตลันเนตลันตลันเนตลันเดี๋ยวตัวนี้ทับเสร็จเอร่าอุบยอร์ซีวีดีลูรีเย่เดฮะเฮียมันมันนามิตันนี้เดชาตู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 ลาเลยเสกันชิมิวตูยิชิกูเย่ได้ตูตูเดมีเมียบยอบยาเลยสักเสกันฮะชีกาได้เนี่ยพ่อหน้าคุเชตเม แต่เชื่ออะไรได้เนี่ยเสกันตัวตัวไปชีเรียตัวตัวไปเนาะอะไรรู้ไหมลูรีฮาเลที่กันนี่กงด้วยเนี่ยเพียงอาจจะที่เดียตัวตัวไปเยอะกันเนาะแต่เดี๋ยวนี้ยังไม่สรุปสิ่งที่ย่อตัวไปเดี๋ยวสิ่งนี้ยังไม่สรุปสิ่งที่ย่อตัวไปอะไรย่อหน้านี่นะฮะดูมิชิวย่อไปสิอะไรย่อสิเราตรีมันทำ ตัวนี้เด็ดเช่นกวางมาหูย้อนเองตัวนี้บีตัวนี้ตัวนี้บีตัวนี้ย้อนละเอร่าบอกว่าสิวิตีลุยเดะเฮียมันนั่นบีตัวนี้เดชาโยบาลาเร่เชิงเลมาเร่เอรีเชิงเลมาดูบาลูนี่รู้สึกกายาโตทงละครูโนช่วงเช้าเขาเนี่ยขณะกูอยู่รับเย็นนี่ได้เนาะ มันได้ไม่ได้ยังสวยก็เนี่ยขณะกูอยู่รับเย็นบีโร่อะไรเนี่ยท้าบีเล่าเนี่ยได้เอ้ยเราลบบีโร่นั่นจะเช็คกับอารมณ์สุนัขสิตรีระตุขะเกิดได้ตรีระตุขะสิเนี่ยวุ้ยไทยมุกเวนิยมเชพุชันนาบุกงพอดีบอบเชพุนี่ละขณะกูเหี้ยตัดตามมุกชาจามบีโร่ ขณะกูเห็นฉันน่ะมูเล่บอกมาไม่มองนี่
Wow, Sammy. Wow, Amen. Ele yada, yada, sana yada, yada. Eddie, yada, lady woman, memo, vito. Pio, pio, nime, pio, pio, same, pio, pio, amen. Amen, pio, so, it's a dumb. Eddie, Lu, three rat two cars of it. Kokana go yet, chanda woman, the met the more. Ne need it, puku hard it. Kudo the banana duka da. Nagago Yamuwa ma yan in it. Tandi duka so that again and yenta. She and alone a guinea that he gondolo. There are my same bure and yenta mule. Pero yamaroon, eribu wa miaulu. Yan chin in the debate at the moment. No? Eight of your damn. See, we did loot that the Hayamanami didn't need a chance of Yabian is in Kama Gaya Dotona Gruno Madame de Yonzo Webson needed Kanago Jiboma, a lay view beetle needed Tarida Dukata, Kanago Chandu and Mook Boma Katata, the Medemo. ဖြစ်နေတော့ပုဂ္ဂိုလ်အဖို့တမနာဒုက္ခတာကိလေသာတွေငြိမ်းအောင်လုပ်ပြီးတော့ရရှိလာတဲ့မချမ်းသာဖိုချမ်းသာနိဗ္ဗာန်ချမ်းသာဆိုတာကုတော့ပဲမှာရနိုင်ပါမလဲဝိရေအဲ့ပဲမရောက်ဘူးလို့ဆိုလို့တယ်ပေါ့နော်ဒါလူတိုင်းလူတိုင်းဆင်းရဲတုံးတရရမယ်အမတရားစကားလေးပဲဖြစ်တယ်ငါဟာ กายะตรุณะกรุภิเนตะล่ะตริระกะตริระทุกขะไกฏะขณะโกยะฉันตะมุบ่มาเมมอณีตุภิเนตะล่ะสวาลีโกฉิปิ๊ดโกโกเตยายะอ๋อสิญญ์ตรงตะปิธีเดฉันตะเดฉันตะอุปัตตมะทุกขะกิริตาริญญ์ตวะลุฉันตะเดฉันตะမျိုးหา Tire Savo Miazo, Chanare, Eri Chana Mua. Ah, let us so you go my way today. Ti Chana U Memoni, no Chana Rekuzo Miana U. Edo, no Chana Reku Yaji, Ti Chana U Su Peluame, Chede Sura, Tobo Bomb. Edo, Dimo Dam, Matim Yaha, Akulu. Mimi do it, the end of watching Yan or you. ตรีเบเรอเนเนี่ยที่อมัตตยสกาโกเมญจาล่ะဖြစ်ပါတယ်ที่อมัตตยสกาဟာธีรกถามาမှတ်တမ်းတင်ထားတဲ့အချိန်မှာ134လေးခုမြောက်ဂါထာဖြစ်ပါတယ်134လေးခုမြောက်อมัตตยสกาကိုနိုင်ယူမှတ်သားပြီးတော့သူတွေတွေလဲကျင့်ကြံကြိုးခုအားထုတ်ကြအောင်မှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီတတိထားပြီး ช่วยสาอุทุณัญญะบาสิกุณตรีสาธุสาธุสาธุเมตตาปวายะตัตวะมยาสวาเมตตาปวายะสวาเพียงกว่าเพียงกว่าฉันตาจะบาสิฉันตาจะบาสิตัตวะมยาสวาตัตวะมยาสวา ฉันตาจะบาสิฉันตาจะบาสิมิตรายีจังมิตรายีจังทั้ง5ชั้นทั้ง5ชั้นเห็นจังจะบาสิเห็นจังจะบาสิมิตรายีจังมิตรายีจังทั้ง5ชั้นทั้ง5ชั้นเห็นจังจะบาสิเห็นจังจะบาสิเอสิจัมมา สิฉันตาสิฉันตาโลยาสันตะปิบาติโลยาสันตะปิบาติเตชิจัมมาเตชิจัมมาสิฉันตาสิฉันตาโลยาสันตะปิบาติโลยาสันตะปิบาติโพลันตะทุกขะปิงเกสะเมตตาปุญญิงจุติงกะมา Manodhara-dita-vita-mpa-vayandu-tukha-naka Mita-pau-nei-nu-tinga-ma
Subambo amitada hu yabyu bawing, wila mini yawnyi seyo bonso ya jinyo. Tapi dan jime odo, nozom ya zwa tatwa doi. Menodra di mimya psusin, iji lindi, izin ji din, sinalundi udo ye, ayni adwin nai. Duka bianza sintaura imya jita, daya puinan chanda duka di udo, kumudra javanudi. ဖုန်းလန်တော်ဝန်တာရှင်မြို့ဝမုံလူလျက်ကြည်နုဘွယ်ကြုံဖူးပွင့်ရကုန်သည်ဖြစ်၍ဒုက္ကနကလျောင်းလေးတဲ့ရောရှက်တင်ပြန်ပိတိတိဟုသောယနာနုသည်ဘဝယံဒုကောင်းစွာမဲ့တွေ့ໃຈနိုင်၍နေကြပါစေကုန်သည်။